การให้ทาน ทานแปลว่าการให้ แต่ว่าให้จั่งใดมันสิได้บุญ ให้จั่งใดมันสิถึงความสงบเย็น บ่กระวนกระวาย บ่เร่าร้อนในตนเอง เราต้องเข้าใจความหมายว่า ให้โดยไม่หวังสิ่งใดตอบแทน ไม่หวังผลแห่งทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น ทานเป็นสิวางจิตเป็นกลาง แต่คนเข้าใจ แต่ว่าต้องอาศัยการฟังเพื่อให้เกิดความเข้าใจ ถึงจุดหมายของคำว่าทานโดยไม่หวังสิ่งใดตอบแทน ทานโดยบ่หวังผลในทานนั่นแหละ เราสิเข้าใจเองว่าทานที่บ่ต้องรอผลตอบรับ ผลสนองกลับของการให้ทานนี้ เฮ็ดให้เกิดความสงบภายในใจของเราเอง สงบคือบ่หวัง คือบ่รอ เลยบ่ทรมาน เลยเกิดกลายเป็นว่าคำว่าบุญ เพราะว่ามันบ่ได้ทวงบุญคุณจากการให้ทาน ทวงบุญคุณจากการทำดี คำว่าทานบ่แม่นแต่ว่าสิเป็นอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย เครื่องอำนวยความสะดวก เงินทองต่างๆ ทั้งเบิดนี่แหละเรียกว่าทาน แล้วก็ทานนี่ก็สิน้อมนำเข้ามาสู่เห็นความยึดมั่นถือมั่น หรือความเป็นเจ้าของของเจ้าของเองนั่นแหละ เพิ่นจึงเอาทานมาให้พวกเฮานำพาซะก่อน เพิ่นจึงแสดงเรื่องทาน ผลของทานซะก่อนทีแรกก็ดี แต่ว่าถ้าคนถึงขั้นฟังเรื่อยๆ แล้วเข้าใจในทานแล้ว มันสิบ่หวังผลในทาน มันสิบ่มีจิตผูกพันในผลทาน มันเลยบ่กังวล มันเลยบ่เร่าร้อน ทานตัวนี้เลยเกิดเป็นบุญ บุญคือความสงบเย็นภายนอกและภายใน คนที่ทานจั่งซี้ตลอด นี่แยกเป็นสัดส่วน ทานโดยบ่หวังผลในทาน มีจิตผูกพันในผลของทาน ทานโดยการวางจิตเป็นอุเบกขา อุเบกขา บ่อยากรวย บ่อยากได้ตำแหน่งใดๆ ทั้งสิ้น บ่อยากเกิดเป็นกษัตริย์ บ่อยากเป็นเศรษฐี บ่อยากเป็นคนมีเงิน บ่อยากเป็นคนมีอำนาจ บ่ประกอบสิ่งใดเลย เรียกว่าทานแบบนี้ วางจิตเป็นอุเบกขา จิตของเฮา ความคิดนี่สิบ่ไปปรุงแต่งในความอยากได้ อยากดี มีอยากเป็นหยัง ถ้าเมื่อแตกกายทำลายขันธ์ หมายถึงตาย คนผู้นี้เข้าสู่พรหมโลก พรหมกายิกา แล้วสิบ่ตกต่ำเด้ พรหมกายิกา พรหมปริสจา พรหมปโรหิตา มหาพรหมา ปริตตาภา อภัสรา ไหลขึ้นไปเรื่อยข้างบนเลยเด้พวกนี้ เพราะว่าความอยากได้ดีมีเป็นโดยโลกๆ มันบ่มี มันเลยเลื่อนขั้นขึ้นสูงไปเรื่อย หมดอายุในปริสจา ตายจากปริสจาแล้วขึ้นปโรหิตา มหาพรหมา ปริตตาภา อภัสรา ขึ้นไปเรื่อยๆ นี่คือแยกให้ฟังว่า ทานโดยบ่หวังผลในทานอย่างหนึ่ง ทีนี้ในการให้ทานทุกครั้งละบาดนี้ เอามาบวกกันเอาเองเด้อ คิดเอาเอง ว่าเมื่อเฮาทานลักษณะไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทานแล้ว ขอให้นึกอุทิศ บัดอุทิศแปลว่าให้ อุทิศก็ให้ทานโดยส่วนบุญ ส่วนของผลทานบัดนี้ หมายถึงทานซ้ำสอง ทานที่แรกวัตถุสิ่งของ อาหาร ยารักษาโรค เครื่องห่มที่อยู่อาศัย ตลอดทั้งเครื่องนุ่งห่มต่างๆ หรือเครื่องอำนวยความสะดวกต่างๆ นี่หนึ่ง ชั้นสองคือ อุทิศให้แด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นี่สองชั้น เห็นบ่ แล้วคนที่ทานลักษณะนี้ย่อมมี แต่ว่าถึงเฮาบ่หวังผลก็ซ่างบัดนี้ เปรตบางชนิดรับทานเฮาได้ โดยวัตถุสิ่งของเป็นบางอย่างจั่งซี้ เปรตบางชนิดก็รับทานกำลังแรงกายได้ เปรตบางชนิดรับส่วนบุญส่วนกุศลด้วยการอุทิศนี่แหละ ก็เลยว่าผลทานบุญกุศลกรรมดี เลยเป็นทานสอง ทานซ้ำสอง คือเฮาอุทิศไป คำว่าผลทานนี่ก็ฮู้แล้วว่าเป็นส่วนของวัตถุ บุญกุศลคือความสงบภายในใจ เฮาได้มีความสงบแบบใด เฮาก็อยากให้คนอื่นเกิดความสงบสบายใจแบบนั้น กรรมดีหมายถึงการกระทำ ไม่ว่าจะปัดกวาดลานเจดีย์ ช่วยเหลือบุคคลตกทุกข์ได้ยาก หรือช่วยเหลือสาธารณะต่างๆ อันเป็นทางโรงพยาบาล ทางก่อสร้าง ปลูกต้นไม้ ทำสะพาน สร้างถนน หลายๆ อย่าง แม้กระทั่งเข็นรถ หรือว่าเก็บเศษหินเศษดินที่เป็นอันตรายต่อบุคคลผู้อื่น ตกตามถนนหนทางก็ซ่าง เรียกว่าบุญกุศลกรรมดี เรียกว่ากรรมดี ผลทานบุญกุศลกรรมดี แล้วก็อุทิศ อุทิศนี่แปลว่าให้ ให้แด่สรรพสัตว์ทั้งหลาย อันนี้บ่เน้นในบัด บ่เน้น สรรพสัตว์ทั้งหลาย ทั้งหมดนั่นแหละ เพราะว่าสิเป็นพวกผีพวกเปรต รอส่วนบุญ บ่ว่าสิเป็นเทวดาอินทร์พรหมก็ซ่าง ก็อาหารของเขาหรือเครื่องอยู่ของเขา ก็ย่อมเป็นไปตามความจำเป็นของเขา เปรตก็ต้องการอาหารเท่านั้นแหละ บางชนิดก็ต้องการเสียงสวดมนต์ซ้ำๆ ซากๆ ซ้ำๆ บ่อยๆ มากๆ ก็ค่อยเหมือนกับการสั่งสม สั่งสมหนึ่ง สอง สาม สี่ ไปเรื่อยๆ พอพ้นก็พ้นขึ้นมาในอีกระดับหนึ่ง พอเข้ามาสู่ในระดับนี้ ก็แค่ต้องการผลอาหาร หรือที่อยู่อาศัย ปัจจัยสี่ อาหาร ยารักษาโรค เครื่องที่อยู่อาศัยปุ๊บ เวลาเฮาให้ทานสิ่งนั้นปุ๊บ พอพ้นได้ก็พ้นไปเลย นั่นแหละ ทีนี้คนที่ให้ทานลักษณะนี้ อุทิศบุญลักษณะนี้ ย่อมมีผู้ซอย ทั้งๆ ที่เฮาบ่ต้องการ ผู้ช่วยลึกลับ ก็พวกภุมมะเทวดา รุกขเทวดา เทวดาต่างๆ นั่นแหละ ด้วยบุญตัวนี้แล้วเกิดกลายเป็นบุญญาฤทธิ์ ทำให้เกิดความสำเร็จในการปกปักรักษา ตลอดทั้งว่าทำให้อาชีพและการเงินการงานมีความเจริญรุ่งเรืองขึ้นไปในภายหน้า ลักษณะนี้ นี่คืออานิสงส์ของมัน ทั้งๆ ที่เฮาบ่ได้ขอ เฮาบ่ได้อยากได้หรอก แต่เฮาก็เฮ็ดไปแบบนี้ เป็นการเผื่อแผ่ออก แล้วก็วัตถุภายนอก เงิน หรือวัตถุทานต่างๆ ที่เฮาเอาไปทาน ปัจจัยสี่ต่างๆ เฮาไปทาน เฮาก็บ่ยึดแล้ว วัตถุภายใน หรือสิ่งที่เป็นภายใน ที่ว่าผลทานบุญส่วนอื่น เฮาก็บ่ยึดอีก นี่ ทั้งบุญต่างๆ โดยภายนอก เกิดจากวัตถุสิ่งของ แล้วก็เกิดความสงบสบายใจของเฮาเอง เฮาก็บ่ยึดอีก อุทิศออกไป บุคคลผู้มีทานนำหน้านำหน้าแบบนี้ ไปไสก็ซ่าง บ่ตกทุกข์ได้ยาก คำว่าอดอยากบ่มีก็แล้วกัน อย่างหนึ่ง ทีนี้ นี่พูดถึงทานและอานิสงส์ของทาน ทานลักษณะนี้เข้านิพพานได้ จิตเมื่อแตกกายทำลายขันธ์ตายแล้ว ไปสู่พรหมกายา ปริสัจจาปรมตา เลื่อนขึ้นไปเรื่อยๆ เด้ เพราะว่าความอยากได้เป็นกษัตริย์ก็บ่มี ความอยากเป็นทหาร แต่เป็นตำรวจ ความอยากเป็นหยัง ความอยากเป็นทางใดๆ บ่มี มันจะเลื่อนเมื่อหมดอายุจากชั้นนี้ขึ้นไปชั้นบน ไหลขึ้นไป จนถึงอนาคามี จนสุดละ ฮอดอรหันต์เลยบัดนี้ นี่เอิ้นว่าผลทานลักษณะนี้เด้อ นี่คือเว้าเรื่องของทาน ทีนี้เว้าเรื่องของศีล ให้แยกเป็นลำดับ ระหว่างหมู่ภิกษุสงฆ์ก็อย่างหนึ่ง เฮาจะไปเทียบหมู่ภิกษุสงฆ์เด้ เว้าเรื่องของศีลของพวกปุถุชนทั้งหลาย หรือฆราวาสญาติโยมทั้งหลายที่ทำมาหากินเลี้ยงชีพอยู่ อย่าเอาไปเทียบกัน ระหว่างพระนี่ต้องปรมัตถ์อยู่แล้ว หมายถึงบ่มีความคิดในการจะฆ่า ในการทำร้าย เบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ คือพวกนี้ แม่นตัดความโลภบ่ทันได้เบิดก็ซ่าง แต่ว่าต้องคำนึงตรงนี้ไว้ตลอดของพระ ของหมู่ภิกษุสงฆ์ บ่มีการเบียดเบียน บ่มีการทำลายภายในหัวใจนะ แต่บัดนี้เอาของฆราวาส จะเป็นธรรมดา เฮาทำมาหากิน เป็นธรรมดา อาจจะมีการหาปูหาปลามาขาย อาจจะมีการอาชีพฆ่างัวควาย เป็ดไก่ หยังก็แล้วแต่ อย่าเพิ่งนำไปคิดมาก อยากฟังธรรมอยู่ อยากปฏิบัติธรรมอยู่ แล้วสิมากังวลเรื่องของศีล กูเข้าวัดบ่ได้ดอก กูวางบ่ทันได้ กูไปบ่ได้ดอกนี่ ส่วนมากสิยินว่าจังซี่ คิดผิด ถ้าแบบนั้นนะ คิดผิด ถ้าเฮาฟังคำสอนพุทธเจ้าให้เข้าใจดี คำว่าศีลนี่ เวลาใด ขณะใด ครู่ใดที่เราไม่คิด นี่ เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เวลานั้นบริสุทธิ์แล้ว แต่ว่าการที่ทำให้เกิดความบริสุทธิ์ได้ ก็ต้องอาศัยกุศโลบายอย่างหนึ่งคือภาวนา จ้ะ ภาวนาก็คืออาศัยหลักสติปัฏฐานสี่ ลมหายใจนั่นเอง อยู่กับลมหายใจ ความคิดมันบ่ไปหาปูหาปลา มันบ่ไปฆ่าไผ บ่ไปลักของไผ นี่คือบ่ โตบริสุทธิ์ แต่ว่าในชีวิตประกอบอาชีพในความเป็นจริงนะ ในขณะที่หานั่นก็หาไป เฮ็ดไป ก็หาไป ผู้หาปูหาปลา หากุ้งหาหอย หานั่นหานี่มาขายก็หาไป เป็นเครื่องเลี้ยงชีพอย่างหนึ่ง เฮ็ดไป ฆ่าก็ฆ่าไป อันนี้หมายถึงพวกฆราวาสทั้งหลาย การทำมาหากินก็มีเป็นธรรมดา แต่ว่าอย่านำเข้ามาเป็นเครื่องวิตก เป็นเครื่องกังวล อย่านำเข้ามาเป็นเครื่องต้านทาน ขัดขวางความสามารถของตน มันมีอยู่ ความสามารถของเฮาเอง ช่วงเฮ็ดก็เฮ็ดไป แต่ว่าช่วงภาวนาก็ภาวนาไป มันสิบ่มีช่วงบริสุทธิ์จักหน่อยบ่ อย่างเช่น ก่อนสินอน นี่แหม เอานี่พวกหาอยู่หากิน หาปูหาปลา หาค้าหาขายก็เฮ็ดไป แต่ก่อนสินอนนี่แหม ช่วงเฮามาไหว้พระนี่ นะโมสามจบ หรือพุทธังธัมมังสังฆังสรณังคัจฉามิ หรือเฮาสิสวดพุทธคุณ ธรรมคุณ สังฆคุณก็แล้วแต่ หรือเฮาสิตั้งจิตเจตนาในการสมาทานศีลด้วยตัวเอง เจตนาการรักศีลด้วยตัวเอง หมู่นี้มันสิมีช่วงบริสุทธิ์อยู่ ก็เลยว่าอย่ากังวลตลอด สิเอาไปเทียบกับพระผู้เพิ่นปรมัตถ์แล้ว ผู้เพิ่นอยู่ในข้อวัตรปฏิบัติต้องทำให้ได้อย่างนี้ เรียกว่าปรมัตถ์พวกนี้ ต้องบ่มีความคิดในการเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินทั้งมนุษย์และอมนุษย์ แต่ว่าสำหรับคนที่ทำมาหากินอยู่นั่นน่ะ ก็มีการเบียดเบียนสัตว์เป็นธรรมดา นั่นเป็นเรื่องกรรมของวัฏสงสาร กรรมที่มันเกิดต่อกัน สัตว์ทั้งหลายมันก็บ่ได้เกิดว่ามันสิมาเป็นอาหาร แต่ว่าด้วยอกุศลกรรมให้ผลของเขา เกิดมาเป็นปลา คนก็เข้าใจว่าเป็นของกิน เป็นกุ้ง เป็นหอย เป็นปู เป็นสารพัดที่กินได้ เนี่ย ก็เป็นลักษณะเหมือนกันกับเป็นผลกรรม อกุศลกรรมของคนโกงคน คนกินคน กินเลือดกินเนื้อคน โดยบ่ได้คำนึงคำนวณถึงความเดือดร้อนเสียหายของมนุษย์ด้วยกันเอง เขาเลยมาเกิดเป็นหอยมั่ง กุ้งมั่ง ปูมั่ง ปลามั่ง สัตว์ที่กินได้ สัตว์บางอย่างก็กินบ่ได้ เป็นที่น่ารังเกียจ ก็อาศัยเนื้อหนังของเขาบางหันแหละ พอได้ไถ่โทษของเขาเองเด้ ละเอียดนะ เป็นปลา เป็นกุ้ง เป็นหอย อาศัยเนื้อหนังของเขาเอง พอได้ไถ่โทษที่เขาทำผิดมา ยกตัวอย่างนักการเมืองขี้โกง ปุโรหิตขี้โกง ตำรวจทหารข้าราชการขี้โกง หรือคนขี้โกง พ่อค้าขี้โกง ชั่งน้ำหนัก เขาบ่คิดเห็นความเดือดร้อนของผู้ที่ไปหามา บ่คิดเห็นประชาชนเดือดร้อน กว่าสิหาเงินได้ แล้วก็ใส่ใจในเรื่องการเสียภาษี ใส่ใจในเรื่องสิ่งเหล่านี้ แต่ว่าเขาน่ะกลับเป็นเรื่องปกติในการโกงกิน เมื่อเขามาเป็นปลา เป็นปู เป็นหอย เป็นกุ้ง เวลาเฮาเฮ็ดกิน นี่ชีวิตจริงของแต่ละคนรู้จักอยู่แล้ว เฮาถิ่มปลาใส่ในไฟเลย เฮาบ่คิดว่าเขาสิฮ้อน เฮาลวกหอยแครงแมลงภู่ลงไปในน้ำ เฮาก็บ่ได้คิดว่าเขาสิฮ้อน เหมือนกันกับพวกนักการเมืองโกง ข้าราชการโกง หรือพ่อค้าขี้โกงก็แล้วแต่ เขาสิบ่คิดถึงความเดือดร้อนของผู้คน อย่าลืมว่าธรรมกับคน คนกับคนมันเสมอกัน ฆ่ากันได้ คนรวยฆ่าคนจนได้ คนจนก็ฆ่าคนรวยได้คือกัน คนบ่มียศฆ่าคนมียศก็ได้คือกัน นั่นแหละ คนกับคนมันจักเสมอกันอยู่ในการกระทำ จั่งหนึ่ง จึงบอกว่า สิหากินก็หาไป เฮ็ดไป บ่ต้องกังวลนะ บ่ต้องกังวล ของบางอย่างมันก็ไถ่ความผิดของมัน ด้วยการเกิดมาเป็นอสงไขย กว่าสิใช้ความผิดหมดนะ ส่วนมากก็คือชาติละบาทจั่งซี้ แต่ว่ามันโกงไปเท่าใดพันล้านจั่งซี้ ก็เป็นเรื่องของมัน จักว่าล่ะ เฮ็ดไป นี่พูดถึงฆราวาสผู้ทำมาหากิน เฮ็ดไปโลด แต่สิเทียบอย่างหนึ่ง พอก่อเกิดกำลังใจและแนวทางออก นายโจรฆาต เขาไปทำบุญมาจากไส ฆ่าคนนำกัน นายโจรฆาต บัดสุดท้ายมาพระสารีบุตรไปโปรดเอา เข้าไปสู่ปัจจุบัน ได้บรรลุอนาคามี อนาคามีก็บ่ต่างจากอรหันต์ดอก เพราะว่ามันบ่ลงมาอีกแล้ว ดับไปเลย นี่ นั่นเป็นหยังคือว่านายโจรฆาตคือบ่บาป นั่นคือผลกรรมในวัฏสงสาร อกุศลกรรมให้ผลซึ่งกันและกัน เขาเลยบ่มีบาปเป็นอโหสิกรรม สัตว์ทั้งหลายก็เหมือนกัน เป็นปูเป็นปลาที่เฮาถิ่มใส่ไฟ ที่เฮาเอาค้อนทุบหัว ที่เฮาเอามีดปาดแทง หรือเฮาทุบตีมัน วัว ควาย ช้าง ม้า เหล่านี้นะ เฮ็ดให้มันเจ็บปวด โดยเฮาก็บ่ได้เจ็บปวด แต่ว่ามันเจ็บปวด นั่นคือการชดใช้กรรมอันนี้ในวัฏสงสารที่ผ่านมายาวนาน เป็นอสงไขยนับร้อย นับพัน นับแสนก็มีเด้ บ่ธรรมดาเด้ พวกโกงคนด้วยกันเอง บัดนี้ คนที่ถูกโกงอาจเป็นผู้ทรงฌาน ผู้ทรงศีล และอาจเป็นผู้ทรงธรรม เป็นพระโสดา สกิทาคา อนาคา อรหันต์ เป็นพระโพธิสัตว์ ตลอดจนเป็นพระพุทธเจ้า อันนี้หนัก แต่ไปโกงคนพวกนี้แล้ว หนักมากๆ พวกนี้ คนที่สร้างคุณประโยชน์ และก่อให้เกิดธรรม ให้เห็นความจริงเป็นหนทางออกจากทุกข์ของหมู่สัตว์ทั้งหลาย แต่นักการเมือง ข้าราชการที่เบียดเบียนพวกเหล่านี้นั่นแหละ เทิงบ่มีหม่องอยู่อาศัย เทิงอยู่หม่องใดก็บ่ได้ ยากพวกนี้ แล้วก็เป็นสัตว์ที่จะต้องหลบหลีกลี้หนีลนลานอยู่ตลอดกาลทุกเมื่อ จึงได้เกิดมาเป็นอาหาร เป็นปลา เป็นปู เป็นกุ้ง เป็นหอย หอยแครง แมลงภู่ ปลาหมึก ปลาช่อน ปลาหมอ ทุกๆ ปลา เป็นอาหาร จั่งว่าบ่ต้องไปงึดเขาดอก ให้เขาโกงคักๆ โลด เขาสิชดใช้อยู่เท่าใดร้อยอสงไขยพุ้นเด้ บ่แม่นธรรมดาเด้ จั่งว่าพวกเฮานี่น้อมเข้ามาเตือนตัวเองเด้นี่ เขาบ่ฟังอยู่แล้วล่ะ อันเฮาเว้าอยู่นี่ เขาบ่ฟัง ฟังแต่พวกเฮานี่แหละ บ่จำเป็นต้องไปแสดงความเห็นใส่อารมณ์กับเขา เฉยไปโลด นั่น เฉยไป เบิ่งไป มึงเฮ็ดไป ถ้ามาเบียดเบียนทำลายเฮา เฮาก็หาวิธีป้องกันโตซื่อๆ นี่แหละนะ แล้วจั่งว่าคนที่ยังทำมาหากิน ความอยากได้อยากดีมีเป็น ความรวยอยากมีอยู่ อยากได้อยู่ แต่ว่าอย่าทำร้ายมนุษย์ด้วยกันเองนัก เพราะมันเสมอกัน ยศพลเอกกับคนธรรมดายิงตายได้คือกัน เข้าใจบ่ล่ะ มึงสิยศใหญ่ปานใด ค้อนเขาใส่หัวมึงก็ตายได้คือกันนั่นแหละ นั่นแหละจั่งว่าบัดนี้เฮาเตือนพวกเฮาเองว่า อย่าคดโกงเบียดเบียนทำร้ายมนุษย์ด้วยกันเอง ส่วนการทำมาหากิน ธรรมดาล่ะ คนก็หากินจากสัตว์นั่นแหละ เจ้าล่ะ คนก็หากินนำสัตว์นั่นแหละ ต้องยอมรับความจริงอยู่แล้วนะ มีผู้ใดบ่กินสัตว์บ่ นั่นแหละ ต้องว่าแยกให้มันเป็น บัดนี้ เวลาเฮาสิบริสุทธิ์กับเวลาเฮาอยู่กับลมหายใจนั่นเด้ บริสุทธิ์อะช่วงนั้น เจตนาก็อย่างหนึ่งบ่ทันบริสุทธิ์ แต่เวลาใดขณะใดครู่ใด เข้าสู่อานาปานสติ หรือเป็นผู้มีความระลึกอยู่กับความรู้สึก ลมหายใจเย็นเข้าออกอยู่ในโพรงจมูก และบางคนก็มีเพิ่มเติมขึ้นไปด้วยอาการปีติ เป็นผู้ทรงฌานเจริญฌาน จิตตั้งมั่นเป็นสมาธิ ศีลก็บริสุทธิ์ในนั้น สมาธิก็บริสุทธิ์ในนั้น ปัญญาก็เกิดขึ้น ปัญญาเกิดขึ้นแม้นสิบ่ทันได้ดับได้ แต่ว่าก็มองเห็นทางได้แล้ว หมายถึงเข้าใจโลกนี้เป็นอนิจจัง หาความจีรังยั่งยืนไม่ได้ สรรพสัตว์ทั้งหลายเกิดขึ้นมาแล้วนั่นน่ะ ที่จะไม่เจ็บไข้ได้ป่วย ที่จะไม่แก่และที่จะไม่ตาย ไม่มี สุดท้ายก็ต้องตายทุกคน นี่คือเห็นทาง เห็นทางแห่งการพ้นทุกข์ของเจ้าของอยู่ แต่ว่าในปัจจุบัน บางคนกูก็เป็นหนี้อยู่ ก็อันนั้นอันนี้ ลูกกูเรียนบ่ทันจบอยู่ หลายๆ อย่างมีคนเป็นหนี้มั่ง หรือติดขัดนั่นนี่อยู่ แต่ว่าก็อย่าลืม ทานก็ให้มี ศีลก็มี ภาวนาก็ให้มี เป็นเครื่องต่อกันไป เป็นเครื่องสะสม สิเอาบาทเดียวเทียบใส่เพิ่นเลยบ่ได้เด้ กังวลเลย เฮ็ดบ่ได้ เฮ็ดหยังบ่เป็นเลยล่ะ ถ้าไปเทียบใส่เพิ่น หมายถึงเทียบใส่ผู้ เฮาได้ยินได้ฟังว่าผู้นั้นเป็นอรหันต์ ผู้นี้ หรือเพิ่นเทศน์ เวลาเพิ่นเทศน์ เพิ่นแสดงธรรม เพิ่นก็เทศน์โดยบุคลาบุคคลเด้ บางทีเพิ่นก็สอนองค์หนึ่งโดยปรมัตถ์ เฮาสิไปจับใส่ผู้เดียวเลยบ่ได้ เฮาสิไปถือเป็นมาตรฐานบ่ได้ เทศน์กับองค์นี้เป็นแบบนี้ ข้อขัดข้อคาขององค์นี้แบบนี้ เทศน์กับองค์นี้ใช้ขั้นปัญญาสูงสุด เทศน์กับองค์นี้ใช้ระดับกลาง เทศน์กับองค์นี้ใช้ระดับพื้นฐาน จั่งซี้ เฮาสิไปจับรวมว่าต้องเป็นอันเดียวกัน เป็นของมาตรฐานเดียวกันบ่ได้ นั่นแหละ ก็เลยแยกแยะให้ฟังว่า ถ้าเฮาสิ อย่าเบียดเบียนคนด้วยกันเองเด้อ ถ้าสัตว์ก็เฮ็ดไปนั่นแหละ เพราะว่ามันเป็นกรรม เป็นอกุศลกรรมให้ผลเขาในวัฏสงสาร พวกสัตว์ที่กินบ่ได้เป็นตาขี้เดียด คือปวก คือกิ้งกือ คือขี้เข็บแมงงอด พวกนี้ พวกขี้โกงอย่างน่าขยะแขยง แต่ว่าก็บ่พ้นต้องเกิดมาเป็นปูเป็นปลานะ และเขาต้องเป็นสัตว์ทุกชนิด สังเสชะ เลือบตามแทรกซ้อนตามของเน่าของเหม็นตลอดทั้งใต้ดินก็มี เกิดเป็นอัณฑชะ เกิดมาอยู่ในไข่มั่ง ประเภทงู ประเภทอิหยังก็ซ่างที่อยู่ในไข่ นั่นแหละ ต้องได้รับเบิดทุกสัดส่วน เป็นหอยแครงแมลงภู่ เป็นกุ้งหมู่นั่นแหละ เดี๋ยวไอ้ลุงมันก็เอามาให้เฮากินดอก กินแม่งโลด จักว่า แต่ว่าอย่าเบียดเบียนมนุษย์ด้วยกัน อย่าเอาเปรียบทำร้ายมนุษย์ด้วยกัน เพราะว่ามันคนเสมอกัน มันฆ่ากันได้ จักว่าล่ะ คำว่าเสมอนี่ ความสามารถในการตบตี ความสามารถในการฆ่า แม้นสิว่าเสมอด้วยฐานะก็ซ่าง ฆ่ากันเสมอกันได้ จักบ่ล่ะ ตัวนี้ คนที่ฐานะร่ำรวยก็เพราะเขาให้ทาน เขาให้ทานมาแล้ว แบบนี้แหละ เฮ็ดมาเรื่อย มาเรื่อย เขาก็ให้ไปเรื่อย ถึงจั่งซั้น จึงย้ำเตือนว่า ถ้าหมายถึงฆราวาสเด้อ อย่าเบียดเบียนมนุษย์ด้วยกัน ด้วยการทำร้ายให้เสียชีวิตและทรัพย์สินนะ เพราะคนพวกนี้ความสามารถเสมอกันได้ มาฆ่ากันได้ หัดออกไป และมนุษย์ก็เป็นผู้มีบารมีเสมอกันพร้อม ในระดับ ให้พูดเสมอกันว่า ตอนเกิดมาใหม่มันเสมอกันเบิดนั่นแหละ จั่งได้เกิดเป็นมนุษย์เหมือนกัน ที่บ่เสมอแค่พวกพิการก็ต่างหาก เศษกรรมเขา แต่ว่าเรื่องสัตว์ก็ปล่อยไป ปล่อยไป อย่าไปกังวลกับมัน ต้องไปกังวล มีหน้าที่เฮ็ดกินก็เฮ็ดกินไป ว่าแต่เอามาให้ กูก็ต้มยำแหน่ ลวกแหน่ กินเบิดนั่นแหละเนาะ เอาละ พอ